ހުވަފެންތަކުން ކަލާ ދެކިލަން ހާދަ ބޭނުމޭ. ކަޅިރަވަތި ރީތި މޫނުގަ އޭރުން ފިރުމާނަމޭ. އެންމެ ބޮޑަށް އައިޑޮލް ތެރެއިން ދަސްވި ކަމަކީ އެންމެންނާ އެކީގަ އުޅުން. ދެން ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ބައިވަރު ބަދަލުތަކެއް އައިސް. އެއީ ހަމަ ކުރީ އަހަރު އައިޑޮލް ނިންމާފަ ލައިޝާއާ ދިމާވީމަ ލައިޝާ ވެސް ބުނި ކުރީގެ ލައިޝާއެއް ނޫނޭ މީކީ. ދެން އޭރު ހިތަށް އެރި ހަތަރު ވަރަކަށް މަސް ދުވަސް ތަނެއްގަ މިހެން ލަވަ ކިޔައިގެން އަދި މީހާ ކިހިނެއްހޭ ބަދަލުވާނީ. އެކަމް މިހާރު އެނގިއްޖެ ވަރަށް ބޮޑަށް. ކުރީގެ ހަމޫދު ދެން ގޮތަކަށް ބުނަންޏާ މަރުވެއްޖެ މިހާރު. އެ ހަމަ ހުރި ހުރިހާ ބޭޑް ހެބިޓްސްއަކާ ނޭދެވޭ ކަންތައްތައް ހަމަ އެއްކޮށް ގޮއްސި. ވަރަށް ބޮޑު ބައެއް ގޮއްސި، އެއްކޮށެއް ނޫން. އެހެންވީމަ މީ ދެން ހަމަ މިހާރު އާ މީހެއް. އެއީ އަސްލު އައިޑޮލް ތެރެއިން އެންމެ ބޮޑަށް އަޅުގަނޑަށް އައި ޗޭންޖަކީ. ދެން ހަމަ ދަސްވީ ހުރިހާ އެއްޗެއް ވެސް. ވޯކަލް ކުރިން ނޭނގެ އާޓިކިއުލޭޝަނަކީ ކޮބާކަމެއް، ޑައިނަމިކްސްއަކީ ކޮބާކަމެއް، އެއްޗެހި ބޭނުން ކުރަން ޖެހޭ ސަބަބެއް، އިންނަ އެއްޗެއް ކަމެއް ވެސް ނޭނގެ. މިހާރު ދެން އެ ހުރިހާ އެއްޗެއް ވަރަށް ބޮޑަށް އެނގިއްޖެ. އެކަމް އަދިވެސް ނޭނގޭ ވަރަށް ބައިވަރު އެއްޗެހި ހުރި. އައިޑޮލް ޗޫސް ކުރީ މި ޕްލެޓްފޯމަކީ ރާއްޖޭގަ އޮތް ހަމައެކަނި، އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމައެކަނި އެހާ ވައިޑް އެކްސްޕޯޝަރ ލިބޭ އެއްޗެއް. ދެން ހަމަ ވަރަށް ބައިވަރު، ވަރަށް ޓެލެންޓެޑް މީހުން މިވަނީ. ހުސް މިއުޒިކަލީ ޓެލެންޓެޑް މީހުން، ބޭންޑް ވެސް، އަމީރު ވެސް، އިކްރާމް ވެސް، ޖަޖުން ވެސް. ދެން މި މީހުންނާ އެކީގަ އުޅެގެން ވަރަށް ބައިވަރު އެއްޗެހިތަކެއް ދަސްވޭ. އެހެންވެ އަސްލު މީތި ޗޫސް ކުރީ. އަޅުގަނޑަށް ފެންނަ ގޮތަކުން ލަވަ މުބާރާތަކަށް އަރައިގެންނެއް ހިއެއްނުވޭ ކުރިން ނޭނގޭ އެއްޗިއްސެއް އެހާ ބޮޑަކަށް އެނގޭނެހެނެއް. އެކަމް މިހާރު ވަރަށް ބޮޑު ބައެއް އެނގޭ. ހަމަ ރިސޯޓް މިއުޒިކަށް ދާން ބޭނުމޭ އެއްޗެއް ދެވޭނީ ކިހިނެއް ކަމާ. ވޯކަލީ ވެސް ވަރަށް ބައިވަރު އެއްޗެއް އެނގިއްޖެ. ދެން ހަމަ ކޮމްޕޯޒް ކުރަން މި ބޭނުންވާ އެއްޗިއްސަށް މިއުޒިކް، ރީތި މިއުޒިކް ގަނޑަކަށް ހަދަން މި ބޭނުންވާ، ކުރަން ބޭނުންވާ ކަންތައްތައް ވެސް އެނގިއްޖެ ވަރަށް ބޮޑަށް މިހާރު. އެހެން އަޅުގަނޑަކަށް ނޭނގޭ ގޮތަކަށް ވެސް ބުނާކަށެއް ކޮން ކުއްޖަކަށް އައިޑޮލް ގެންދާނެ. އެ އަޅުގަނޑަށް ފެންނަ ގޮތަކަށް ހަމަ ތިން މީހުންނަކީ ވެސް ވަރަށް ވަރަށް މޮޅު ތިން މީހުން. އެމީހެއްގެ އަމިއްލަ ޒާތުގަ. މިސާލަކަށް އަޅުގަނޑުގެ ޖޯންރާއާ ބޮބްގެ ޖޯންރާއާ ޝަމީލްގެ ޖޯންރާ ވަރަށް ތަފާތު ތިން ޖޯންރާއެއް. އެހެންވީމަ، އެހެން ބުނާކަށް އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު ދެން އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ގޮތެއް ވާނެ. ކުރީ ޝޯ ނޫންހޭ. ކުރީ ޝޯ ނޫންހޭ. މި ޕްލެޓްފޯމް ޗޫސް ކުރީ ހަމަ އެކީ އަޅުގަނޑު މިހާރު އަނެއް ބޭންޑެއް އޮންނާނެ މާފުށީގަ. ދެން އެ މީހުންނާއެކު ޕަރފޯމް ކުރާތާ މިހާރު ހަމަ 1 އިޔަރ ވީ. ދެން އެކަމް އަޅުގަނޑުމެން އެންމެ އަނެކެތި ލެކުވާ އެއްޗަކީ އެކްސްޕޯޝަރ. އެކްސްޕޯޝަރ ލިބިގެން އޮތީ އަނެއް ރިސޯޓް ކޮޅުތައް ވެސް ބޮޑަށް ފުޅާ ކުރެވެން ރިސޯޓުތަކަށް ގޮސްގެން. ދެން އޭރުން އަސްލު މީތި ކެރިއާ ގޮތަށް ބޮޑަށް ޑިވެލޮޕް ވާނެ. އެކަމުގަ އަޅުގަނޑު ޗޫސް ކުރީ އައިޑޮލް އެކީ އެކްސްޕޯޝަރ އެހެން ލިބޭ. ދެން އެންމެ ވަރުގަދަ ބޫސްޓު މި ރާއްޖޭން ލިބޭ. އަނެއްހެން ޔަގީންކަމެއް ނެތް އަމިއްލަ މީހާއަކަށް. މިހާރު ދެން އޮންނަ އެއްޗަކީ އިތުބާރު، އެއީ ޓީމަށް ކުރާ އިތުބާރު. މިހާރު އަޅުގަނޑުގެ 50% އަޅުގަނޑަށް ބަޔަކޭ ދެއްކެން ހުރި ވަރަކަށް އޮންނާނެ އިރާދަކުރެއްވިއްޔާ ދައްކާފަ. ދެން އޮންނާނެ ހަމަ ޓީމު. ދެން ޓީމާ މެދު ނެތް އެއްވެސް ޝައްކެއް. ކަމުން ދެން މި އުއްމީދު ކުރަނީ ރަނގަޅު އެއްޗަކަށް ވާނެ ކަމަށް. އެކި ތަފާތު މިޒާޖުގެ މީހުން އަސްލު ދިމާވެގެން ދެން ބޮޑަށް ދަސްވީ އެމީހުންނާއެކީ އުޅެން. ލައިކް ހުރިހާ ތަނަކަށް އެޑޮޕްޓް ވެގެން އެ ހުރިހާ ކަމަކަށް. ދެން ބާކީ ދެން އަނެއް ފަރުޟު ފަސް ނަމާދަށް ހަމަ ވަރަށް ބޮޑަށް އަނެއް އިސްކަމެއް ދެވުނު. ދެން އޭގެ އިތުރަށް ދެން އަހުލާގީ ދޯ ބަޔަކީ ބޭރު ތެރޭގަ ބަޔަކީ ބަސްމޮށުންތެރިކަން ބަހައްޓަން ޖެހޭ ގޮތްގަނޑާ އެ ހުރިހާ އެއްޗެއް. އޭރުވެސް ވަރަށް ކޮންޓްރޯލްގަ ބަހައްޓާ އެއްޗިއްސޭ. ދެން ކަމަށް މިހާރު އެއްޗިސް ތަންކޮޅެއް ފުޅާ ދާއިރާއެއްގަ އެނގިފަ ހުރީ. ވައުދުވާނަމޭ މާތަކުގެ ދާނުގަ ތިބެގެން ވައުދުވާނަމޭ ސާދާ މިޒާޖު ހާދަ އިނގޭ. ފިކުރާ ވަމޭ. މިކަހަލަ ފްރެންޗައިޒް ބޮޑު ޝޯއެއްވީމަ، ޝަމްވީލްގެ ހުރި ޓެލެންޓުން ކިހާ ވަރަކަށް ދެވޭތޯ އަސްލު ބަލާލަން ޝަމްވީލް ބައިވެރި. އަމިއްލަ ދެން އެހާ ހޯޕެއް ވެސް ނެތް. ދެން ލިބިވެސް ދާނެ. ދެން މީތި އިންނާނީ ދެން 50% ޖަޖަސް، 50% ވޯޓް ދެއްތޯ. ދެން އަނެއްހެން 50% ވޯޓާ ދޭތެރޭ ޝަމްވީލް އެއްވެސް ދެން ވަރަށް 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 ބޮޑު އިތުބާރެއް އޮވޭ ޝަމްވީލް މި ފޭންސަށާ ޝަމްވީލްގެ ޓީމަށް ވަރަށް ބޮޑު އިތުބާރެއް އޮވޭ. ދެން އިރާދަ ކުރެއްވިއްޖެ. ސްޕެޝަލް ހަނދާން، މީ ސްޕެޝަލް ހަނދާނަކީ ޓޮޕް 16އާ އެކީ އުޅުނުއިރު އެ ޖަހާ ސަކަރާތްތަކާ އެ ހުރިހާ އެއްޗެއް ވަރަށް ވަރަށް ބޮޑަށް ހަނދާން ހުރޭ. ދެން ހަނދާނުން ފިލުވާ ނުލެވޭ ކަންތައްތައް. ދެން މި ޓޮޕް 2 ޝަމްވީލާ ކިޔާސް. ލޯތްބަށް މިއެދެނީ ހިތް އެދި ގޮވާތީ، ޖާނާ ދިރުން އަދި ލިބޭތީ. އެދިގެން ބުނީމޭ އޯގާވެދޭށޭ، އުނގުގާ ނިދާ ހިތްމަވާތީ. ވާވަރު މި އެނގީ ކެތްދެން ނުވާތީ، ލޯބީގެ މަސްތޭވަނީ. އެދުނީ ތި ލޯބިން މުޅިން ހިތް ފުރާށޭ، ލޯބިން އަހާށޭ.